ইরে সাদিয়া আম্মা হডে যর গই দি? এক্কান আলিমে বড় অই যাইদ্দি। ঠিক তুই যেডে হডে যর গই দি? আঁই যাইঙ্গি এহন আবার আলিমে মালো দুয়ার হতা হইয়ুম দে, তুই ঘরত থাইক্কু, আঁই আইগি। তুই বাংতি টিয়া তাইলে উগ্গো গুরা ফোয়া টোয়া দিয়েরে, তোঁয়ার তো আছে কি, তোঁয়ার তুই উগ্গো এক গুন্দা কারিগর মিলি আনিস দে। ও ভাই, তোঁয়ারে মিয়ামর বেফারে ফোয়া দিবার হতা হইলাম, ফোয়া দে হাইল্লে দেশত আইয়ের, বুইজ্জো না, ইতালি থাকে দেরে। ইতার মাইজি মনে গরে এ ভুতরে চাইয়েরে মেবা ঠিকঠাক গরি ফেলিবো। যদি তোঁয়ার মাইজি তোঁয়ার মিয়ামর বিয়া টিয়া না মো, আঁই চাইলাম দে রাতি হতা গরি দিবার লাই। আচ্ছা তো ভালা না, আঁর মেয়ে ফাতা এহনো ফরের, চাই ফোয়ার বাফরে বুঝাই চাই। ও বইন, এইল্লে ফোয়া সব সময় ফা ন যায়, বুইজ্জো না? এইল্লে উগ্গো ফোয়া যেনে ভদ্র, এনে ফইসা কড়ি দিয়েরে তোঁয়ার কামে কর্মে, এইল্লে উগ্গো ফোয়া সহজে ফা ন যায়, এতল্লাই তোঁয়ারে হইলাম দি। ও বইন, আঁর মেয়ে ফোয়া এহনো ছোড, ক্লাস 10-ত ফরের। তারফরও চাই। আরে বইন, ক্লাস 10-ত তোঁয়ার তো মেয়ে ফোয়া ছোড নাই, আর তো হত ছোড ছোড মেয়ে ফোয়ার বিয়া অই যার গি। ফরালেহা গরাইতো চাইলে সমস্যা কি? আজকাল মেয়ে ফোয়া হউর বাড়ি যাইয়েরে ফরালেহা গরে, বুইজ্জো না? জামাই আজকাল মেয়ে ফোয়া ফরালেহা গরায়। এই সমস্যা নাই, অনে হউর বাড়ি যাইয়েরে ফরি তারিবো আর কি। এন তো বুঝিলাম ও বইন, এহন আঁর মেয়ে ফোয়া সংসার কি বুঝিবো কি জানিবো, আইজো ছোড মেয়ে ফোয়া, হনো হাজ হর্ম ন শিখে, বুইজ্জো না তো কিছু। ওরে বইন, তোঁয়ারে ফোয়া দিবার হতা হইর, ইতালি থাকে দে, লাখ লাখ টিয়া হামাই দে ফতি মাসে, ইতার মাই তোঁয়ার ভালান দে একজনে, তোঁয়ার খরচ দে আরেক জনে, হাজর মেয়ে ফোয়া প্রায় তিন চারগো আছে, এতল্লাই হইদ্দি, এইল্লে ফাত্র ফা ন যায়, বুইজ্জো না? যোগ্য ফাত্র হারালে, কাঁদতে হয় আড়ালে, এতল্লাই তোঁয়ারে এনগরি হইদ্দি। আচ্ছা বইন, ঠিক আছে, ফোয়া যেহেতু ইতালি থাকে, টিয়া ফইসা আছে, মেয়ে ফোয়ার বাফরে হই বুলি রাজি গরাইত ফারি নি চাই নি, তই আঁই তোঁয়ারে জানাইয়ুম, আঁইও বুঝাই চাই এক্কেনে। এক্কানা সহসা জানাইয়ো আঁরে, বুইজ্জো না? আবার ইতারা বই ন থাইবো, ইতারা আবার অন্য মিক্কাত্তু লই আইবো মেয়ে ফোয়া ইতাল্লাই। আচ্ছা বইন, ঠিক আছে তইলে। তোঁয়ার মেয়ে ফোয়া তো আইস্যে ফানলার। ও আমি, মিক্কা আইয়ো মা। জি আন্টি, হন না। আলিম আম্মা মেয়ে ফোয়াত্তু ফুছার ল না, মেয়ে ফোয়া ইতার বিয়া শাদি গরিবো না। আচ্ছা, ফুছার লই চাই। ও জি, তোর আন্টি উগ্গো ফোয়ার সম্বন্ধ আইন্দি, ফোয়া ইতালি থাকে দে, টিয়া ফইসা আছে। তই হতাবার্তা হইয়েরে তোর বিয়ার হাজগান লামাই ফেলাইতাম চাইদ্দে, তুই কি হস? না, না, আঁই এহন বিয়া গরিত ফাইত্তাম না, আঁর তো সামনে ফরীক্ষা, আঁই আগে ফরীক্ষা দিই, তারফর বিয়া গরিম। কিরে মা, তুই মনে গইত্তালে কোথা তোঁয়ার বিয়া অইলে কেন তোঁয়ার ফরালেহা বন্ধ অই যাইবো? না, না, মনে ন গইজ্জো, তোঁয়ার ফরালেহা চলিবো, তোঁয়ার বই জানে বিদেশত নিয়ারে ফরাইবো দে ফোয়া লইয়েরে। অসুবিধা নাই, এন অইলে, বুইজ্জো না? না, আন্টি, আঁই এহন বিয়া গইত্তাম ন। কিয়া, তুই বিয়া কেন গইত্তি? এত ভালা উগ্গো ফাত্র, বিয়া কেন গইত্তি? আঁই উগ্গো ফোয়ারে ফছন্দ গরি, ই তো আঁরে ফছন্দ গরে, আঁই ইতারে ছাড়া কিয়ারে বিয়া গইত্তাম ন। অবুক, অবুক, কি হস তুই, আঁর হাত ধরাই দিয়স। জানা মা, জানা মা, জানা মা, ছি, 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 এত হদ্দে মেয়ে ফোয়া বলে ক্লাস 10-ত ফরে, ছোড মেয়ে ফোয়া। সংসার কি বুঝিবো, জামাইর ঘর কি বুঝিবো, হউর বাড়ি কি বুঝিবো, ইবা দে জামাই চিনি বলে, ছি, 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 জানা মা, জানা মা। ও বইন, তুই এন গরি কা হইতে লাইগ্গো? আজকাল মেয়ে ফোয়া তো হালকা পাতলা এই ধরনর গরে। হালকা পাতলা এর বাড়ি কি লেলা, দালাই সারাই দাঁড়ে। ভাগ্য ভালা ইয়া সম্বন্ধ গান ন অয় বুলি, আর নইলে আর বদনাম অইতো দি। তুই থাকো, তোঁয়ার মেয়ে ফোয়ারে যেমন খাই গরো গায়ে দেখবি। ওই যে তুই এন্দি বয়, আঁই তোর লগে হতা হই। আচ্ছা আম্মু, ঠিক আছে, বই, কি হইতে লাইগ্গো দে? এহন তাহলে ফরি গেইয়্যে তুই, এত ভালা উগ্গো সম্বন্ধ ইবা বাদ দিয়েরে তুই হন ফোয়ার লই লাইন গরি শুরু গইজ্জস যে? আঁর তো ডাক্তারও লাইগতো ন, ইঞ্জিনিয়ারও লাইগতো ন, আঁর তো ইতালিরও লাইগতো ন। আঁই যারে ভালোবাসি, আঁই তারে বিয়া গইজ্জুম। ইতালি ন ফাইলে আঁই মরি যাইয়ুম। তুই যে এইসব কাণ্ড শুরু গইজ্জস, তোর বাপে একবার উনিলে কি শুরু গরিবো হইত ফারস না, ঘরত কি কাণ্ড অইবো হইত ফারস না? ঘরর কাণ্ড টাণ্ড ইন আঁত্তে ন লার। আঁই যারে ভালোবাসি, আঁর লয় তারে বিয়া দন ফরিবো। আচ্ছা, ফোয়া ইবারে কল দি চা। কলত হতা হই আঁই। আচ্ছা, দি। হ্যালো, ও আমার আম্মু তোমার সাথে একটু কথা বলতে চাচ্ছে যে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুই হার ফোয়া উয়া? আঁই তালুকদার বাড়ির জসিম তালুকদারর ফোয়া হইদ্দি। তুই হন তালুকদার বাড়ির, হন তালুকদারর ফোয়া, ইয়ান আঁত্তে ন লার। তুই হাজ গরো দেখি? আঁই বর্তমান হনো কিছু ন গরি, অনর মেয়ে ফোয়ার লয় একসাথে ফরালেহা গরি। ও, বেহার তইলে, সরাসরি ইবারে বেহার হই দেরি, হনো হাজ হর্ম ন গরো তইলে। আঁই বর্তমানে এহন বেহার নি, দুবাইর ভিসা খুলিলে দুবাই যাইঙ্গো আর কি। হ্যাঁ, তো দুবাইর ভিসা খুলিবো, দুবাই যাইবে। এই আশা গরি তো তোঁয়ারে মেয়ে ফোয়া দিত ফাইত্তাম ন। অনে মানন ন মানন, এতিন বুইজ্জন ন, অনর মেয়ে ফোয়া আঁরে ছাড়া বাইস্তো ন, আঁই অনর মেয়ে ফোয়ারে ছাড়া বাইস্তাম ন। তুই আঁর মেয়ে ফোয়ারে আর দ্বিতীয়বার কল ন দিবে, আঁর মেয়ে ফোয়ার লয় আর হতা ন হইবে। প্রয়োজনে ইতি ইস্কুলত যন বন্ধ গরি দিম। ইতি প্রয়োজনে আজ তুই ইস্কুলত যাইতো ন। তুই যেন আর হতা ন হ। লাহ। কিরে মা, তুই আবার ইবার লগে উল্টো পাল্টা হতা হইতে লাইগ্গো? উল্টো পাল্টা হতা ন, তুই আজত্তুন ঘরত্তু কেনে বেরো আঁই ন চাইয়ুম। তোর ইস্কুলত যন আজত্তুন বন্ধ। মেয়ে ফোয়ারে লেহাফরা গরাইতাম ফাডাই দি বলে, শিক্ষিত গরাইতাম ফাডাই দি বলে। ইতি আঁর মান সম্মান হাইবাল্লাই বই থাইক্যে। আজত্তুন লেহাফরা গরন বন্ধ তোর। তুই আঁরে যদি ইতাল্লা বিয়া ন দিস, তইলে তুই আঁর মরণ দেখিবি, আঁই যাই।